안녕하세요. 저는 지금 북경대 안에 있는 미명호로 가고 있습니다. 이번 주는 북경의 날씨가 진짜 예측 불가였는데요. 멀쩡하다가도 비가 엄청 쏟아지고 도로가 잠길 정도로 비가 막 쏟아지다가 한두 시간 뒤에 그치고 그러더라고요. 저기 다가탑의 꼭대기가 보여요. 거의 다 왔습니다. 이 영상은 편집하지 않고 바로 올려볼까 생각 중이에요. 그냥 약간 같이 수다 떨면서 산책하는 기분으로 영상을 올려보는 것처럼 말이죠. 저기 미명호만큼 유명한 북경대의 다가탑입니다. 현재 시각은 8시 25분이고요. 저는 아까 한 7시쯤 나와서 학교 안에 있는 헬스장에서 운동을 하고 운동하고 나서 오늘 일기예보 보니까 이따가 9시쯤부터 비 오는 걸로 돼 있어서 그 전에 후다닥 미명호 한 바퀴만 돌아보고 가려고 합니다. 이렇게 해 지고 미명호 온 거는 오늘이 처음인 것 같아요. 저기 보니까 조명도 해놓은 것 같아요. 귀뚜라미 소리인지 소리가 좋습니다. 아이고, 렌즈가 살짝 들어간 것 같아서. 짠! 미명호예요. 밤에 와도 이쁘네요. 이렇게 같이 미명호 한 바퀴를 돌아봐요. 이 시간에는 커플도 되게 많아요. 오늘이 7월 2일인가? 금요일이에요. 그래서 저는 딱 2주 뒤에 한국으로 돌아갑니다. 다음 주가 졸업식인 걸로 알고 있는데 참 중국 굉장히 느린 건지 날짜를 아직도 안 알려줘요. 미명호를 보면 화를 가라앉히고 아무튼 약간 전체 졸업식은 다다음 주가 확실한데 저희 단과대별로 졸업식이 또 따로 있는데 저는 그것만 참가할 예정인데 그 단과대에 그게 아직 안 나와서 여기 벤치가 있어서 사람들이 막 앉아있어요. 약간 명소인지 빈자리가 하나도 없네요. 아무튼 다다음 주가 전체 졸업식이고 그때 학위증명서를 받고 금요일에 한국으로 돌아가는 일정입니다. 3월달에 중국으로 들어와서 진짜 한 달 꼬박 격리하고 그때 핵산검사도 진짜 과장 안 하고 한 10번 정도 한 것 같아요. 한 달 사이에. 돌아갈 때도 중국에서 가기 전에 한 번 하고 아마도 공항에서도 한 번 하고 한국 가서 격리하는 동안 2번 정도 하는 걸로 알고 있어요.
밤에 오니까 호수는 잘 안 보이는데 이 소리가 진짜 멋있는 것 같아요. 밤 호수에 비치는 그림자도 너무 예쁘고 여름만의 밤 공기가 참 좋네요. 여기는 겨울이 되면 이 호수가 얼어서 여기서 스케이트를 탈 수가 있어요. 겨울에 여기서 사진 찍으면서 놀았던 기억이 나네요. 위에 이렇게 버드나무가 많아요. 어머, 저기 커플이 있는데 거의 키스를 할 것 같아요. 아예 하고 있는 것 같은데? 어머 어머 어머, 옆엔 솔로가 혼자 앉아있어요. 외로워 보이는 솔로. 아무튼 며칠 전에 격리할 때 얘기를 하다가 갑자기 생각이 난 건데, 제가 격리 3주 호텔 격리를 하고 일주일은 학교에서 격리를 했는데, 그 학교 호텔로 넘어가는 그때 사기 전화를 받았어요. 보이스피싱 같은 건데, 그때 저도 1년 만에 중국에 온 거고, 이 코로나 때 중국에 온 게 저도 처음이잖아요. 이런 시국에 온 거가. 근데 어디서 전화가 오더니 무슨 약간 출입국 관리? 막 그런 건가? 질병 관리인가? 아무튼 뭐라고 하면서 너 3주 전에 중국으로 넘어오서 지금 3주 격리 끝나고 새로운 호텔로 가지 않았니? 이렇게 하면서 연락이 오더라고요. 그래서 맞다, 나 방금 학교 호텔에 도착을 했다. 그래서 어디냐 해가지고 전 북경대에 도착했다 이렇게 얘기를 했더니 그럼 너 주소를 말해라 이러는 거예요, 갑자기. 일단 근데 그때 제가 다행히도 그 북경대 호텔 학교 호텔 방 번호를 알기 직전이었어요. 그때 막 수속하느라 정신없고 그랬을 때여서 나 방 번호 아직 모른다, 그냥 북경대 호텔 있다 뭐 이렇게만 얘기해놓고 했는데, 얘가 그래? 그러면은 너 이름 이거 맞아? 이렇게 연락이 했는데 제 이름이 아닌 거예요. 그래가지고 나 이름 그거 아니다 했는데, 그러면은 너 주소는 이거 맞아? 이랬는데 주소도 틀리고 여권 번호도 틀리고 그 사람들이 말한 제 정보가 하나도 맞는 게 없는 거예요. 근데 약간 비슷한데 틀렸으면 이해를 하는데 아예 너무 다른 정보다 보니까 그때부터 이상한 거예요. 그러면서 틀렸다 하니까 그럼 올바른 정보를 알려달라 이러는데 그때부터 쫙 이상해가지고 너네 이거 다 모든 외국인을 대상으로 하는 게 맞냐 했는데 맞다, 필수로 해야 된다 했는데, 그때 제가 때마침 친구랑 같이 돌아온 거여서, 그래가지고 친구는 그때 전화번호가 없었거든요. 그럼 친구는 연락을 받을 수 없는 상태인 거잖아요. 그래서 이거는 무조건 필수로 없는 거다. 그래서 뭔가 그때부터 이상하다 싶어서 나 지금 수속하느라 바쁘니까 다음에 하자 했는데, 그때부터 막 약간 목소리 톤이 높아지면서 조급하게 막 빠르게 막 랩하듯이 얘기를 하는 거예요, 그 사람이. 막 그냥 금방 하니까 금방 빨리 말을 하라 막 해가지고 아니다 나 바쁘다 하면서 저도 막 소리 지르면서 나도 바쁘다, 너 그러면 다시 전화해라, 5분 뒤에 다시 전화해라 했더니 알겠다, 그럼 5분 뒤에 전화하겠다 하고 끊었는데, 제가 5분 뒤에 받을 리가 있겠습니까? 그래서 안 받았죠. 근데 그 사람도 진짜 끈질기게 한 3, 4일 동안 계속 전화가 왔어요. 근데 저도 그래서 약간 순간적으로 진짜 이 사람이 실수를 하는 게 맞나 싶어서
근데 저희 학교는 그때 북경대에 도착하면 학교에서 연락이 오는 게 또 있었어요. 근데 그거는 먼저 북경대 도착한 학생분들의 정보를 통해서 이미 알았던 사실이라 학교에서 선생님이 전화 올 거를 이미 알고 있었어서 그거는 걱정 없이 받았고, 오히려 학교에서 온 전화에서는 제 정보를 묻는 게 하나도 없었고 그냥 잘 도착했니 이 정도만 확인한 정도여서 그 얘기하면서 선생님이랑 물어봤죠. 선생님 제가 이런 전화를 받았는데 진짜 이런 경우가 있나요? 근데 선생님 모른다면서. 근데 학교 전화번호는 6275인가? 이렇게 막 아무튼 땡땡땡땡으로 시작하니까 이 땡땡땡으로 시작하는 번호가 아니면 너도 주의할 필요가 있다. 그래서 전 그 뒤로 그 번호를 안 받았답니다. 아무튼 이런 보이스피싱, 중국에서 이런 사기 전화를 제가 받은 적도 있어서 참 경위가, 아이고 제가 모르고 종료 버튼을 눌러버렸습니다. 아무튼 그래서 제가 그렇게 사기를 당했었네요. 당한 건 아니죠. 당할 뻔했죠. 어느덧 민영호를 거의 다 돌고 있습니다. 앞에는 커플이 한 쌍이 이렇게 걸어가고 있군요. 달리기 하시는 분들도 있고, 오히려 저녁 산책하시는 분들이 많습니다. 혼잣말 하면서 걸으려니까 살짝 부끄럽군요. 여기는 제가 제일 좋아하는 민영호 스팟이에요. 여기서 찍으면 호수도 보이고 저 모야타도 보여요. 그리고 저기 다 돌 때쯤에 가면 거기 있는 낮에 한 12시? 1시? 그때쯤 가면은 항상 유기묘들이 몇 마리 모여 있어요. 여기 유기묘 돌보는 동아리 같은 게 있어서 거기 학생들이 먹을 거를 챙겨주다 보니까 항상 그 자리에 있더라고요. 이 자리가 명당이네요. 명당은 커플에게 양보합시다. 저기 반짝이는 건물은 중관촌이에요. 중관. 방금 아저씨는 영상통화로 보야타를 보여주고 있었어요. 제가 지금 반팔 반바지를 입었는데 모기가 띠끼는 느낌이 드네요. 여기 사진 스팟인가 봅니다. 여기 진짜 예뻐요. 여기 너무 예쁩니다. 이번 주는 비가 언제 올지 몰라서 아까 운동 나오면서 우산이랑 다 챙겨 나왔어요. 바로 여기 어두워서 안 보이는데 여기 돌멩이가 있거든요. 저 돌멩이 있는 곳에 유기묘들이 항상 모여 있어요. 여기 이 돌멩이 위에도 지금 통조림이 놓여 있는데 저 자리에 낮에 가면 유기묘들이 있습니다. 제 영상에서 가끔 등장하는 유기묘들이 있는데 바로 저 자리에서 찍은 거예요. 한 바퀴 다 돌았습니다. 민영호가 생각보다 그렇게 엄청 크지가 않아요. 이렇게 천천히 걸었는데도 한 20분 정도밖에 안 걸린 것 같고 20분도 안 걸린 것 같은데요. 아무튼
혼자 뚜벅뚜벅 걸으면서 갑자기 그 격리 때 제가 겪었던 이야기도 한번 들려드리고 싶었어서 혹시 중국으로 오시면은 저처럼 그런 전화를 받으실 수도 있으니까 혹시 누군가에게는 도움이 되길 바라며 도란도란 수다를 떨어보았습니다. 저는 그럼 만약 시간이 된다면 일상 브이로그를 또 편집해 보도록 할 거고요. 이 영상은 그냥 이렇게 편집 없이 따로 올리고 마무리하도록 하겠습니다. 그러면 다음에 혹시라도 기회가 된다면 북경대 다른 곳을 또 산책을 하면서 영상을 또 찍어볼게요. 일명어를 기로하며 저는 이제 그만 인사를 드리겠습니다. 한국도 장마가 시작이라는데 여러분도 우산 꼭꼭 챙기시고 덥지만 그래도 시원한 하루가 되셨으면 좋겠습니다. 그럼 안녕히 계세요.